So hey guys, আসসালামু আলাইকুম। কিতা খবর সবার, ভালা আছইন নি? আর ইতিমধ্যে আমি একটা ফেসবুকো পোস্ট করছি যে ফাইনালি আমি নায়িকা অইযিরাম, আমার স্বপ্ন পূরণ অর, প্লাস আমারে নায়িকার পার্টো অভিনয় নেওয়া অর, অ্যান্ড ঢাকাত আমার শুটিং খুব তাড়াতাড়ি স্টার্ট অইযিবো। এই মুহূর্তটা মানে আসলে আমি আপনারার লগে যে শেয়ার কররাম, আমার ভিতর উত্তর একেবারে ফাটি যার, মানে কওয়ার মতো নায়। তুমি কুনুদিন ভাবছিলায় নি তুমার ফুরি নায়িকা অইতো? না গো মাই, আমার ইতা কল্পনাতো আইছে না। আইজ আল্লায় কই তনে কই নিয়া পৌঁছাইরা, চিন্তা কররায় নি। আসলে মানুষের অসাধ্য কিচ্ছু নাই। আর আমার ই জাগাত যাওয়ার মূলত ইয়ো অইছে গিয়া আমার হেটার্স অকল, কারণ তারা যদি আমার ভিডিওটা সুন্দরভাবে প্রেজেন্ট করতো না বা রোস্টিং করতো না বা ইয়ে করতো না, তাইলে আমারে কেউ চিনে না। নায়িকা নায়িকা কইয়া আমি ভিডিও বানাইয়া ফাইনালি আমি নায়িকা অই যাইরাম। আসলে এই ফিলিংসটা মানে কওয়ার মতো নায়। 10-12 দিনর ভিতরে আমার ফুরির ঢাকাত শুটিং। আমার ফুরিরে ইতা আপনারাউ আগুয়াইয়া দিছইন। এগু কইতায় পারতায় নায়। আমি কেউরর উপরে দুষ দিয়ার না। আমারও চেষ্টা, আমার বাইচ্চারও চেষ্টা। যে যে আশা করইন, আল্লায় তান আশা ফুরাইন। আল্লায় কইছইন, "তুমি আশা করো, আমি আশা ফুরানির মালিক।" জি অয়, আর আপনারার লাগিয়াও মূলত ই পাওয়াটা। আসলে আমি কিলা আপনারার লগে শেয়ার করতাম, মানে আমার একটা ইমেইল আইছে, আমি ফার্স্টে অত বেশি গুরুত্ব দিছি না, বাট যখন দেখছি তারা আমারে বারবার ইমেইল করের, আমি হয়তো মনে করছি ফেক অইতো পারে বা এমন কিছু অইতো পারে যে আমার লগে ইয়ে করের। পরে আমি ইটা বালা করি যাচাই বাছাই করিয়া দেখছি যে না, আসলে ইটা মানে আমারে নেওয়ার লাগি তারা ইমেইল করছে, কারণ আমার ভিডিও দেখছে ফেসবুকো, দেখিয়া অনেক খুঁজাখুঁজির পরে তারা আমারে জানাইছে যে আমার আইডিটা পাইছে। মানে আমার নামে তো শত শত ফেসবুক অ্যাকাউন্ট খুলিয়া থই দিছইন। মূলত খুলিয়া থইছইন ইলান কিছু নায়, খুলিয়া থইছইন বা আরো এরপরে মানষর লগে প্রতারণা করিয়া টেকা নিরা অলান। বাট যখন তারা আমার রিয়েল অ্যাকাউন্ট খুঁজিয়া পাইছে, পাইয়ার পরে তারা মূলত আমারে টিকটক থাকিয়া চিনছে, কারণ আমি তো টিকটক সেলিব্রিটি। ফার্স্টে আমি টিকটকো ও মাই গড নায়িকা কইয়া ইয়ে করছিলাম। সো ওখান থাকিও তারা আমারে চিনছে, চিনিয়া নিছে। তারা মনে করছে যে এমন একটা পরিবার, যে পরিবার একেবারে মিডিয়ার সাথে সংযুক্ত, তারা ভিডিও বানায়, এর লাগিয়া নিছে মূলত। আর আমারে যেহেতু শুটিংও নের, তাইলে আমার মানে শুটিং নিয়া কুনু প্যারা অইতো নায়, কারণ আমি তো ইলান ক্যামেরার সামনে মাতিয়া অভ্যস্ত আছি। সো এর লাগিও তারা আমারে সিলেক্ট করছে। আর ইটা যখন শুনছি আমার খুব বেশি খুশি লাগের, মানে আপনারার লগে কিলান শেয়ার করতাম এই কথাটা। ইগু আপনারার দান, আপনারা আমার বাইচ্চাইন্তরে আগুয়াইয়া দিছইন, আপনারার খুশি, আপনারা ই পর্যায়ে নিয়া পৌঁছাইছইন। সবউ আপনারার দোয়া। আর আপনারা যদি আমারে ইলান সাপোর্ট করতা না, তাইলে আমি আইজ ই জাগাত গিয়া পৌঁছাইতাম পারি না, কেউ আমারে চিনতো না। সো বেশিরভাগউ আমার 80%ও, মানে 80% নায়, আরো বেশি কন্টেন্ট থাকিয়া আমারে রোস্টিংর মাধ্যমে সবাই বেশি পরিচিত বানাইছইন। সো এর লাগিও আপনারারে thank you, কারণ আপনারার লাগিও আমি মূলত ঢাকা যাইমু শুটিংর লাগিয়া। আর আমি সব আপডেট আপনারারে সবাইরে দেওয়ার চেষ্টা করমু। আমি কানো যাইরাম, কিতা কররাম, কিলান মুভি করার লাগিয়া কিলান প্রিপারেশন নিরাম, সব কিছু আপনারার লগে শেয়ার করমু। সামনে আমার পরীক্ষা, তার বাদেও আমি চেষ্টা করমু আমার দিও দিকটা, পড়ালেখা থাকি ধরিয়া আমার মিডিয়া, আমার প্রফেশন, আমি দিওটাও ধরিয়া রাখার চেষ্টা করমু। তো সবাই আমারে সাপোর্ট করবা। অ্যান্ড মানে আর কিছু কওয়ার নাই, মূলত আপনারার লাগিও ই জিনিসটা, আপনারার মৌমিতা এখন নায়িকা অই যার। আপনারা দোয়া করবা। আপনারা হয়তো মনে করতে পারেন যে আমার ভিতরে অহংকার আইবো, বাট ইলান ফুরি আমি নায়। অহংকার পতন ঘটাই। আমি কেউরর লগে কুনুদিন অহংকার করিয়া ইলান কিচ্ছু কইতাম নায়। সবেউ আমারে সাপোর্ট করছইন, সবাই আমার লাগি বেশি বেশি করি দোয়া করবা, যাতে খুব তাড়াতাড়ি একটা গুড নিউজ পাইলাই।